พี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเฉลยแชร์เนี่ย หมุนแฮงบ่ได้ หนาว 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 มา มาเลย มาเลย สิไปเฮ็ดแข้ว สิไปเฮ็ดแข้ว แข้วเนี่ย แข้วปลอมเนี่ย โอ้ย อีหลีก็เรื่องจริงก็พี่น้อง ข้อยน่ะเฮ็ดใส่แข้วปลอมตั้งแต่อายุ 20 กว่าปีพุ้น แข้วหลอนตั้งแต่ 18 ปี ตั้งแต่กี้อยู่หนองหินเนาะ บ้านนอกคอกตื้อสะดือตูน แข้วผุแข้วแหว่งเนี่ย บ่ไปหาแพทย์หาหมอ บ่ได้ไปคลินิก บ่ได้มาโรงพยาบาลจักเทื่อ ตั้งแต่เกิดเป็นมนุษย์พี่น้องเอ๋ย บัดนี้ บัดยามสอบ จะไปเรียนคุณพยาบาลนี่แหละ ก็กลัวตรวจสุขภาพไม่ผ่านไง ก็เลยไปตรวจคลินิกนั่นคลินิกนี่ เขาตรวจหมอฟันด้วย กลัวไม่ผ่านไง เฮาบ้านนอกเขาบ่รู้ว่าเขาสิตรวจหยังแน่เนาะ มันไปตรวจแล้ว อุ้ย หมอว่าฟันผุเยอะมาก อุดต้องหลายซี่ ตั้งแต่เรียนอยู่ ม.6 เลยนะ จบ ม.6 นะ บัดนี้อีกอันหนึ่งนั่น ผุถึงรากแล้ว ชนิดว่าอุดไม่ได้ ว่าซั่นว่าให้ถอนถิ่ม บัดนี้ไปเรียนนั่น อยู่อุบลเฮ็ดแข้วปลอม ก็นั่น แข้วปลอม ข้อยสิบอกว่าเฮ็ดสี่ครั้งแล้ว เพราะว่าทำหายบ่อย อันล่าสุดนี่ โอ้ย แต่ว่าบ่ค่อยดีปานใด อันล่าสุดนี่พี่น้อง บางครั้งมันก็ ตอนแรกใส่ ตอนแรกมันแน่น บัดนี้พอมาใส่กินข้าวไปกินข้าวมา หลวม หลุดออกมาฮอดนำคำข้าวเหนียวพี่น้อง ข้อยก็เลยบ่ค่อยใส่ บัดนี้ยำอิหยังก็เจ็บ ขนาดยำของร้อน ยำผัก ยำผลไม้ซื่อๆ ก็เจ็บ ไอ้แกละได้เหรอ แกละได้รอบแล้วบ่ดี ข้อยก็เลย โอ้ย ข้อยก็เลยบ่ได้ใส่ บ่ค่อยใส่ เพราะว่าใส่แล้วมีปัญหา กินข้าวเหนียวก็ออกมากับคำข้าวเหนียว โอ้ย ย่านกลืนลงท้องกับปานนั้น ไปแก้แล้วก็ โอ้ย ไปแก้หลายๆ ก็อยากอายหมอ ไปหลายเที่ยวหลายก็ได้ว่า มันนี่ โอ้ย อย่ากัดกันลูก เว้ย จักเอาแข้วหยังใส่ข้อยบุ ใส่เอาแข้วหมาใส่บ่หือ มันใส่ยามใดแล้วก็รู้สึกอยากกินขี้ยามนั้น แม่นบ่ เข้าแข้ว ก็เลย เนี่ย ก็เลยจะไปทำใหม่เนี่ย จะไปทำใหม่เนี่ย จะไปทำใหม่พี่น้อง ไปทำใหม่ที่คลินิก เขาเจ้าว่าจักหมื่นบุ จักหมื่นก็อดซุ่มอดซาเฮ็ดแนวเนาะ เนี่ยมัน นั่นดิ เดี๋ยวมันสิเฮ็ดบ่ได้เท่าหมานะนะ จะไปเฮ็ดคลินิกมื้อนี้ ไปเฮ็ดแข้วนำกัน นี่มา ไป มาฮอดแล้ว มื้อนี้มาซ่อมแข้ว มาซ่อมแข้ว มาเฮ็ดแข้วปลอมใหม่ รากฟันเทียมที่คลินิกคุณหมอสุกลรัตน์ อยู่ที่ ปตท. พี่น้องเอ๋ย เพิ่นนัด 3 โมงว่าซั่น อันนี้เกือบ 3 โมงแล้ว นี่ถอดเกิบนำติ ถอดเกิบก่อน ทางในเพิ่นสิให้ถ่ายบ่เนาะ จะข่าวก่อนเด้อ เจ้าหน้าที่เพิ่นอยู่ข้างใน ค่อยลอยถ่ายก่อน อุ๊ย เพิ่นออกมาแล้ว เพิ่นออกมาแล้ว นั่งรอ นั่งรอ นั่งรอก็ลอยถ่าย เพิ่นเฮ็ดบัตร เมื่อกี้เขาเฮ็ดบัตรนี่ล่ะ เพิ่นย่างออกมาก็เลยเซาถ่าย เพิ่นบ่แนม ข้อยก็เลยถ่าย แต่ว่าอยู่ข้างในจักสิได้ถ่ายบ่ได้ถ่ายเด้อ มาเฮ็ดแข้ว มาเฮ็ดแข้ว สิได้ถอดเดี๋ยวนี้เอาไว้ก่อน อันนี้ช็อตเก็บก่อน สิไปหาหมอ ส่ำนี้ก่อนเด้อ